సుప్రీంకోర్టు ఏదైతే ఆదివాసీలకు ఉన్నటువంటి జీవో నెంబర్ 3 గుండెకాయ లాంటిది, మరి ఏవైనా ఉద్యోగాలు రావాలంటే 100% ఉద్యోగాలు ఏజెన్సీలో పూర్తి స్థాయిలో ఆదివాసీకి రావాలంటే జీవో నెంబర్ 3 ఖచ్చితంగా ఉండాలి. కాబట్టి మరి భారత అత్యున్నత న్యాయస్థానము ఈరోజు జీవో నెంబర్ కొట్టివేసే తరుణంలో ఆదివాసులు ఆందోళన చెందుతున్న తరుణంలో మరి మా ముఖ్యమంత్రి గారు మరి ప్రత్యేకంగా సుప్రీంకోర్టులో రివ్యూ పిటిషన్తో పాటు ఖచ్చితంగా మీకు న్యాయం చేస్తామనేసి చెప్పడంతో ఆదివాసులు ఎంతో సంతోషాన్ని వ్యక్తం చేశారు. మరి ఆదివాసుల తరఫున కేసీఆర్ ముఖ్యమంత్రికి ప్రత్యేక ధన్యవాదాలు చేస్తూ, అదేవిధంగా ఈ జిల్లాలో ఉన్నటువంటి జడ్పీ చైర్పర్సన్ కోవ లక్ష్మి, అదేవిధంగా ఆదివాసులు ఉన్నటువంటి ముఖ్య నాయకుడు ముద్దుబిడ్డ అయినటువంటి మరి ఆత్రం సక్కు గారు, రేఖా కాంతారావు గారు మరియు ఈ సంబంధించినటువంటి విషయాన్ని మరి జీవో నెంబర్ 3ని ఖచ్చితంగా దీనిపైన రివ్యూ పిటిషన్ వేయాలి సార్. దీనితోనే ఆదివాసులకు న్యాయం జరుగుతుంది. కాబట్టి మా బిడ్డలు ఇప్పుడిప్పుడు కొద్ది గొప్ప చదువుకొని మరి ముందుకు పోతున్న తరుణంలో, కొద్ది గొప్ప ఉద్యోగాలు వస్తున్న తరుణంలో ఇటువంటి గుండెకాయలంటువంటి జీవో నెంబర్ 3 కొట్టివేయడం చాలా ఆందోళనకర విషయం. కాబట్టి మీరు ఖచ్చితంగా న్యాయం చేయాలని మరి ముఖ్యమంత్రికి దృష్టికి తీసుకురావడం జరిగింది. దానిలో భాగంగానే మా ముఖ్యమంత్రి గారు ప్రత్యేకంగా చొరవ తీసుకొని ఆదివాసులు ఆందోళన చెందవద్దు, తప్పకుండా మీకు రాష్ట్ర ప్రభుత్వం రాష్ట్ర ముఖ్యం తరపున నేను మీకు అండగా ఉంటానని చెప్పడం జరిగింది. కాబట్టి వెంటనే అధికారులకు కూడా ఆదేశాలు జారీ చేసి వెంటనే సుప్రీంకోర్టులో కేసు వేసి మరి ఆదివాసులకు న్యాయం చేయాలని కూడా కోరడం జరిగింది. కాబట్టి మా ఆదిలాబాద్ ఉమ్మడి జిల్లా ఆదివాసుల తరపున, కొమరంభీము జిల్లా తరపున మా ఎమ్మెల్యే ఆత్రం సక్కు, అదేవిధంగా జడ్పీ చైర్మన్ కోవ లక్ష్మి తరపున, రేఖా కాంతారావు తరపున, మా అందరి తరపున, కార్యకర్తల తరపున, మరి ఆదివాసీ సంఘాల తరపున కేసీఆర్ ముఖ్యమంత్రికి ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తున్నాం. థ్యాంక్ యూ.